అమాయకంగా కనిపించే ఈ క్లోజ్ స్టాండ్ యాక్చువల్లీ మరీ అంత అమాయకమేం కాదు. వర్షాకాలం వస్తూనే మీ పర్సనల్ స్పేస్ని ఆక్రమించేస్తుంది. ఆపై అతిథులకు స్వాగతం పలుకుతుంది తడి బట్టల నీచు వాసనతో. 55 ఇంచుల టీవీ అవుతుంది 5 ఇంచుల స్క్రీన్లా. ఇది లివింగ్ రూమ్లో పర్మనెంట్ పాట్ హోల్ లాగా మధ్యలో నిలిచి ఉంటుంది. ఇది కదలడమే లేదు. మీరే ఏదైనా చేయండి. ఇంటికి తీసుకురండి వోల్టాస్ బెకో వాషింగ్ మెషిన్. దీని మాన్సూన్ డ్రై ఫీచర్ బట్టలను 30% మెరుగ్గా ఆరబెడుతుంది. ఇప్పుడు చాయ్ పకోడీలు తిందామా?